재미없길래 친 건지 안 친 건지 그러다가 꼬박꼬박 쫓아오더라고. 나 돛대 나왔어. 난 4개 남고. 동반을 못 치더라고. 돛대는. 그 아저씨 얼마나 잘 치나 보러 간 거야. 아니, 나도 한번 보고 싶어. 아니, 서로가 소관인데. 이게 아니야? 이 형이 신기해. 그러면 저 사장님이 저기 사장님일 것 같은데? 이 1대1로 나 이긴 거는 사장님밖에 없다니까. 공장 신봉자들 신봉사? 신봉자. 어이 신봉자? 당구의 신이야? 아니, 근데 이거 안 되잖아. 눈치 보여갖고 응원도 못해. 상관없잖아. 막내는 시기만 빠르다면 얘 누구야? 시기만 빠르면 기분 좋다고 그래. 내가 응원하면은 삐질까봐. 그 사장님. 하면 안 되지. 많이 지켜봤잖아. 당구도 저기 응원도 막 하다가도 저기 치려고 할 때는 조용히 오잖아. 네, 맞아요. 그 집중하라고 조용히 해요. 맞아요. 아 근데 막내는 뭐 그거 없어. 그럼 없어. 그거 없어. 거기서 더 집중해서 쳐야지. 그래야 신이 있어. 어째 뭐 할 거야? 다시 나가야 되겠네. 아무리 나중에 자르박도 나가야 되겠네. 이거 타고 가는가? 차 타고 단어방만 할 거니? 차 타고 단어방만 할 거야? 어디고요? 별로 많이 없어. 그러면 내가 항상 늘려가지고. 바닥까지. 이거는 나 나갈 거. 와, 이 친구도 손님 있네. 이제 시작된 것 같은데. 네, 허리 아파? 밖에 베트남 형이 온 것 같은데. 당구 치러 가면은 조용히 당구 쳐요? 혼자하면 진짜 조용히 쳐요. 그러면 떡이를 아니 그날 이렇게 같이 가면은 아니 좀 떠들지. 그렇지. 멘트 잡달지. 그래서 이렇게 시끄러울 정도까지는 아마 15개만 했을 거 아니야. 얼마나 걸렸냐. 네.
얼마나? 차가 시키니까. 그나마 이래도 와야 뱃소리가 없어요. 여러분 안 그러면 핸드폰이 알람 시계 되니까. 무슨 말인지 알지? 아예 외국인이 너를 부를 때. 어? 노래가 이런 거딱 틀어주라. 제가 권치인가? 뭐지? 네, 이런 이걸 이런 소리인가? 장필순이 누나 아니야? 아, 필순이네. 걔도 순이네? 필순이 누나. 필순이. 보고 싶어요? 얼른 짜. 뭐 하루 종일 굴벌만 잘라 그래. 뭔가 와서. 보고 싶냐고요. 뭘 원하는 거야? 보고 싶은 어떤 대답을 원하냐고. 네가 원하는 게 뭐야? 아니야. 네가 진짜로 원하는 게 뭐야? 자기가 진짜로 원하는 거. 나만. 그게 제 노래잖아요. 어. 그거 한참 엄청 떴어요. 내 노래는 다 떴어. 개인적으로 다 좋아. 좋아하는데 그 중에서 제일 좋아하는 게 재즈 카페. 자, 그리고 그렇게 좋아하진 않아. 그러니까 외모적으로는 별로야. 난 여자들이 좋아할 만한 게 생긴 애들은 싫어. 얼굴도 잘생기고 몸도 호리호리하고 생겼고 근데 노래도 잘해. 아니 나중에 이러면 너무 안 좋은 거 아니야? 나중에 하자. 아니까 스네처리 그렇게 하는 게 아니라 나온 애들 보면은 집중을 해. 어? 노래 실력, 댄스 실력 대박. 너는 왜 이러는 거야? 왜 그래? 이거 불러러 가야겠네. 저렇게 웃을 때는 괜한 의심이 생겨. 왜 뭐 의심이야? 우리 뭔 얘기 했어? 그러니까 분명히 했으니까 웃을 거야. 분명히 셋 중에 한 명 욕을 했을 거야. 내가 이거 간지럽어? 소모지야, 소모지. 귀가 간지러웠냐고? 귀를 파도 간지럽더라고. 싫은 날?
나 쉬는 날은 진짜 잠을 못 자 기가 간지러워가지고. 아, 뭔 욕을 이렇게 하는 거야? 나 누가 쉬는 그렇게 날. 욕을 하는 거야 도대체? 누가 이렇게 그래? 아, 참나. 아니, 자다가 밥 먹고 자고 밥 먹고 자고 그거밖에 안 하는데 귀가 계속 간지러. 귀 좀 파. 저랑 안 쉰대잖아. 기관지랑 수창이랑. 에이, 쉬기 싫대. 팀장을 누르는 게 항상 우리 싫은 사람 그따만까 쉬기 싫대. 매장에서 우리 팀장님 욕하는 사람 1도 없어. 있지 왜 없어? 아예 아니, 너는 대놓고 욕하잖아. 뒷담화 안 까잖아. 아예 대놓고 앞에서 대고 이야기하지. 다들 완벽한 사람은 없어. 오, 명언을 날리네요. 오. 우리 점장님. 나는 완벽하지. 야, 너 쉴 때는 귀 안 간지러워? 이게 안 흘러는구나. 너 많이 간지럽구나. 나는 많이 간지러웠어. 오늘 이후부터 간지러울 거야. 얘가 또 사람 말로 뒷담화 좀 까달래는 거 아니야, 저기? 쉬지 말아야지. 쉬지 말아야지. 무슨 일이 생길지 몰라. 공수기를 해. 화장실도 가지 마. 화장실 가자. 이 멍청이가 이렇게 먹네. 화장실도 가면 안 돼. 저 형 심하네. 화장실 가서도 욕하니까? 그 정도가. 저 형은 계속 이래야겠다. 이 형은. 그래 잘해. 그러니까 욕 먹지 않게. 근데 어떤 날은 유난히 귀가 간지러운 날이 있어요. 도대체 누가 나를 이렇게 간지럽나 이럴 날이 있어. 아니야. 도대체 누구야? 내 잡는다. 진짜? 여기 그거 해야 되겠어. 아이, 카메라 쉬지 좀 말아야겠네. 일부러 위에 나온 거야? 알아? 뭐가 없다고? 안 오봐. 지금 다 팔았어? 네. 잘했어? 뭐야? 완벽한 사람이 어딨어. 그냥 자기는 완벽하대. 와. 누가? 아이씨? 어이씨. 아이씨? 난 안 했어. 아무 소리. 예. 내가 아무 소리 안 했어. 그래, 나 아무 소리 안 했다. 이런. 이런 개나리? 나 때려줄까? 너무 때린다. 내 한번 비 오는 날 한번 저번에 맞아봐. 때리려 그래, 얘를. 위원님은 깜짝 조심해. 위원님은 겁나 봐야 왜 나를 때려? 그러니까. 때리지 마. 깜짝 조심해. 다들. 진짜 조심해. 진짜 무슨 말이다. 그래서 등을 돌리지 마. 앞으로 봐. 앞으로만 봐. 앞으로. 아무도 쉬지 마 이제. 어디 가는 거요? 어? 안 끝났어요? 아직 멀었어. 방에 추가됐어. 아까 들었잖아. 뭐요? 밥. 응. 그렇게 안 되잖아요. 아이씨, 안국빵 새빨리 해야 되는데. 10분 찾는 거는 한 20분, 1시간 됐어. 아니 분위기 좋아서 일부러 집에 늦게 가려고 그런 거 아니에요? 분위기 좋아가지고? 내가 어떻게 알았어? 아, 분위기 좋잖아. 추워가지고 나 여기 빨리 들어오려고 했는데 빨리 못 들어오겠네. 아, 그냥 들어와 있어야. 거기 할 일 없으면 뭐하니, 거기. 추운데. 에? 거기 추운데 뭐 있어. 여기서 그냥 정말 여기서 해. 아유, 노가리나 까먹든가, 먹태를 까먹든가. 여기서 해, 영화. 뭐 집에 가지 말고 여기서 뭐 있더라고? 노래 부르고? 아니 집에 가지 말고 노래 부르고 있더라고? 아, 너네는 들지 말고.
뭐할 거 없는 야, 게 동영상 찍잖아. 여기도 뭐 할 수 없다고? 아, 할 수 없어. 열심히 일한 거를 넌 알아? 야, 조용히 잘 봐라. 너무하네. 10만원밖에 안 되는데. 벌써 나는. 야, 빨리빨리 우리도 가자. 와 이건 개꿀네. 그냥 이 압박은 없어. 야, 걔도 꼴을 바라보고. 딱 좋은 날씨. 딱 좋은 날씨. 이 형이 탁구 신격인가 보네. 전혀 잘 친다며. 잘 치진 않고 수만 좋아. 여기 신격이 많네. 서비스만. 서비스만 좋다고? 다음 공도 넘어오면 나도 못 받아. 그건 나도 잘해. 이건 나도 잘해. 아, 그게 뭐야? 서비스만 배웠어. 배울 때 서비스만 배웠어. 다른 거 아무것도 안 돼. 그래놓고 탁구처럼 하자고? 원래 그런 거 아니야? 한번 가자. 몇 시 끝나요? 응? 몇 시 끝나요? 아, 오늘 사장님한테 물어봐야 돼. 어? 영웅이. 오늘 도사장 신나네. 오늘 안 돼. 딱 오늘인데, 오늘 안 돼서, 이제 다음 달도 물 건너갔지. 다음 주로 다음 달에 갑니다. 에이씨. 다음 달에 갑니다. 다음 달 명절 계절인데? 다음 달? 아니요 다음 주면 괜찮아요. 그때 없네. 다음 주 목요일에 1일이네. 1일을 안 하면 다음 주 목요일. 그래. 뭐 다른 거 아니야? 이제 뭐 나는 여기 쳤다가 태웠던 다음 주 목요일 가면 돼. 저기 하던 날. 화수 쉰다고. 되게 추웠었는데 나 모르겠네. 야, 그렇게 준비해놓고 고개를 오늘 바꿔? 엄마 찾은다겠어. 겁나 비싸던 날. 그러면 너 빼고 갈래? 내가 그 주기만 해도 사주는데 그러면 왜 잘? 아무도 말 안 자리만 했잖아. 예약해. 내가. 야, 뭐 목숨 걸고 열심히 해. 또 갈래. 아, 너무 추웠는데 춥다고 그럼, 잠을 안 소리야. 된다고 얘기했는데도. 사장은 좋아하겠지. 뭘요? 명륜 진상할비 사장이 너 안 오면 아, 좋아하겠지. 진짜. 마이너스 되는 걸 옆에서 플러스를 시켜주니까. 선생님이 탈것 같아. 그치. 너 빼고 가면 얘하고 나하고 얼마 먹어? 엄마 가는 순간 마이너스 그럼. 몇 프로? 바로 이제 마이너스 완전 마이너스. 깨갱 거리면. 다음부터 안 오셔도 될 것 같아. 그래. 보안이 필요해서 그런 소리 안 들어보는 사람들은 그 기분 몰라. 그럼 리뷰 한번 달아줘야지. 그 기분은 아무도 몰라. 얼굴 기억하니까 다음부터 오지 말라고. 이런 말 안 되는 사람은 모를 거야. 그렇지. 오지 말래? 보안이 그러지 마. 좀 젊었을 때인데 40대 초반 좀 됐을 거야. 한창 때는 한창 막 그렇다. 고기 얇으면 더 잘 들어가잖아요. 빨리 꺼지고. 먹는데 뭐 쫙 들어. 근데 부장님은 먹방 하지 왜? 먹고. 오빠하면 뭐 벌까? 안 돼. 네. 경험이 더 들어가. 그래 맞아. 진짜 처음에 답답해가지고 힘내기 힘들어. 그때는 바로 잠수하면 되는 거야. 바람 불고. 나중에 진짜 병자세. 먹방하는 애들. 아니 타고난 위를 갖고 있어야 돼. 여기 딸내미가 다이어트 한다고 대리만족으로 먹방을 보더라고. 그렇지. 아, 그럼 너 생기는 거 아니야? 아니요 대리만족으로 먹방을 봐요. 야, 나 그 먹방은 없던 식욕도 생기던데. 대리만족이지 대리만족. 내가 못 먹으니까 먹는 걸 보고. 거기다 핸드폰으로 나오는 애들은 ASMR이 되니까 와, 그 소리도 소리? 소리 적응 있잖아. 소리 내지마. 막 의식이 드는데도
그러네. 뭐라고? 아 이게 완전히 무슨 도르래 같지. 작용 반작용의 법칙 같아. 그런 말만 나오면 그냥 멘트가 나와. 아이고 어리야. 아 옆구리 아파. 옆구리가 어딨어? 아 진짜. 들으려고 가만히 있어요. 옆구리 왜 없어? 못 들어가려고. 아유 진짜. 아이 웃자만 소리인데 그렇게 성질을 내면 내가 뭐가 돼. 에이 진짜 없는 사람한테 그렇게 하면 욕인데 있는 사람한테 재밌으라고 한 거지. 그럼 내가 다시 되면 더 재밌잖아. 그냥 보자 옆구리 어딘지. 어디서부터 어디까지가 옆구리야? 여기 허리 어디쯤에 있어. 만져보면 되지. 허리는 어디서부터 어디까지? 만져볼까? 이런 진짜 이런. 부분에 있어. 부분이 오빠 이제 맞고 싶구나 봐. 친구야. 친구야. 콩밥 먹고 싶어? 좋지. 야 다이어트 최고야. 얼마나 몸에 좋아. 콩밥이 좋아? 몸에 좋아? 아 그렇군. 아, 나한테 나 신고해. 그리고 반띵? 알았어? 무슨 반대냐? 산팅 같은 너 혼자 먹지 말고. 아니, 나 신고해. 아니 사식은 넣어주겠지. 다 줄게. 안 받아도 돼. 다 먹어. 오늘 다 따놓고 거기다 소주 딱 해서 넣어줄게. 들어가면 술도 못 먹어. 들어가 봤어? 텔레비 많이 봤잖아요. 또 먹는 사람도 있잖아. 어떻게 먹어? 그거 한석규 봐봐. 그 뭐야? 무슨 영화야 그거? 김영화라는 거. 다 끌고 나가서 해먹고 오잖아. 아무리 영화라도 그건 좀 오버 아닌가? 슬기스러운 깜빵 생활 봤어? 슬기스러운이 아니라 슬기로운 게 슬기스러운? 아니 근데 그것도 은근히 조연님들이 거기서 많이 썼지. 특히 걔 흰머리 이 혀떨번에 있잖아. 맨날 그 약쟁이하고 싸우는 애 아들이 장가가고 기사 단추대 축사를 해주다가 눈물이 나니까 그냥 노래나 한 거 하고 가야 되겠다고 그래서 둘째한테 차 가져오라고. 절대 내 얘기 들어준 사람이 내 얘기 들어준 사람이 없어. 색깔은 분위기 이거 주문 아니죠 언니? 파란색. 파란색. 아까 약간. 다 가져갔어. 오늘도 빵이 안 돼.
얘기도 하지 않았어. 그만 얘기해라. 나도 속 터진다. 선생님, 뭘 하셨어요? 하고 싶었더니 갑자기 자기가 예쁘다 그랬다는 거야. 난 황당했었고. 저도 우리가 푸지 않았냐? 공기롭게 푼다고 해놓고 우리도 더 가서 하겠다고. 어? 하는 게 다 그런 거 아니야? 술 먹어 그래. 이거 뺄 때마다 손을 줘야 되겠어. 국방님이 쉬고. 아유. 아까 다 해서 한번 뭐라 걔 잘못했다 큰일 나. 역시 다 해서. 자, 다음 중에 중에는 아니었어. 앉아요? 이게 방해 소리가 아닌데? 여기다 놓은 거야? 에이, 네. 달라고 있어. 오늘 음악이 의도 없네. 오늘 조회수 1000명 하루에